พวกเขาถามว่า หยัง อยากให้เทศน์เรื่องท้าวเวสสุวรรณ ท้าวเวสสุวรรณมีบ่ มีอยู่ เป็นบริวารของพระอินทร์ ท้าวเวสสุวรรณ ท้าวธตรัฐะ ท้าวกุเวน แล้วก็เจ้าสัพพยาพุทธะนี่แหละ สี่ แต่ว่าเขาบ่ได้มาเกี่ยวว่าสิมาเสกอิหยังให้ไผดอก เขาก็อยู่แต่เขา องค์อินทร์ พระอินทร์นั่น เวสสุวรรณนั่น กุเวนนั่น ธตรัฐะนั่น แล้วก็ใผอีกล่ะ สัพพยาพุทธะนั่น สี่ ห้า กับพระอินทร์เป็นหัวหน้าหมู่ ท่านทั้งหลายเหล่านี้เคารพบุคคลที่เลี้ยงบิดามารดา บุคคลที่รักษาศีล บุคคลที่เลี้ยงครอบครัวโดยสุจริต บุคคลที่ทรงธรรมของพระพุทธเจ้า บุคคลที่มีกุศลกรรมบถ 10 บ่จำเป็นต้องไปเอิ้นเขามารักษา ว่าถ้าเฮาเป็นคนที่มักให้ทาน สวดมนต์ ภาวนา รักษาศีล เลี้ยงบิดามารดา เลี้ยงครอบครัวโดยสุจริต เป็นคนที่มีน้ำใจมักช่วยเหลือต่างๆ นานาสารพัด แล้วแต่ แล้วสิไปขอร้องอ้อนวอนให้เขาเสกอันนั้นเสกอันนี้นั่น บ่มีทาง เขาก็บ่มีอิหยังมาให้ดอก เขาก็อยู่แต่เขา คนมันพากันไปงมงายนี่แหละ ในเรื่องของพุทธศาสนาก็มีอยู่ สักกะเทวราช แปลว่าเป็นผู้ให้ทานโดยความเคารพ คือมีความเคารพในการให้ทาน แม้นให้ทานกับขอทานก็ยกขึ้นใส่หัวก่อน เลยได้ชื่อว่าสักกะเทวราช จั่งซั้น ให้ขอทานก็ซ่าง ให้พระก็ยิ่งขึ้นไปอีก ให้สัตว์เดรัจฉานก็เป็นเด้ เขาเจ้าเป็นคนที่มีความเคารพในทาน มีความเคารพ มีความนอบน้อม ปรารถนาหวังดี โดยความรู้สึกออกมาจากความจริงใจ บ่ได้เฮ็ดไปโดยพิธี ว่าคือพวกเฮาใส่บาตรใส่หยังได้อีก ยกใส่หัวโลด จักแม่นหยัง จักคิดว่าจั่งใด ยกใส่ เห็นเขายกก็ยกไป แงบไปโลดเนาะว่า จักแม่นอีหยังหังเฮ็ด เฮ็ดนำกันโดยนั่น บ่ได้มีเจตนาในความเคารพนอบน้อม หรืออันใดอันหนึ่งที่เข้ามาเป็นเครื่องประกอบจั่งซี้นะ พระเวสสุวรรณก็มีอยู่หั่นแหละ โดยในพุทธศาสนา รักษาผู้ประพฤติธรรมเนี่ย นี่คือหลักใหญ่ของเขาเลย รักษาผู้ประพฤติธรรมเด้อ บ่ได้มาเสกอิหยังให้ไผ พญานุ่งพญานาคมันก็รักษาผู้ประพฤติธรรม พวกสัมมาทิฏฐิเด้ พวกมิจฉาก็ขวางกันอยู่พอส่ำนั้นแหละ ฉะนั้นทุกสิ่งทุกอย่างขึ้นอยู่กับเฮา บ่ได้ขึ้นอยู่กับสิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์บ่มีในโลกนี้ดอก สิ่งศักดิ์สิทธิ์บ่มี คำว่าศักดิ์สิทธิ์เนี่ยแปลว่าความสำเร็จ ผู้ใดกระทำสิ่งใดแล้วก็ซ่าง ผู้นั้นเกิดความสำเร็จขึ้นมาเลย เรียกว่าเป็นผู้มีความศักดิ์สิทธิ์ หรือเป็นผู้มีสิทธิ์ มีสิทธิ์หยัง มีสิทธิ์ใช้ที่เจ้าของเฮ็ดนั่นเอง มีสิทธิ์ในบุญกุศลนั่น มีสิทธิ์ในการให้ทาน มีสิทธิ์ในทุกๆอย่างที่เอิ้นว่าศักดิ์สิทธิ์ บ่ได้แปลว่าเสกให้ผู้นั้นผู้นี้ บ่ได้แปลว่าดลบันดาลให้ไผได้ ถ้าเฮาเป็นคนที่มีศีล มีธรรม มักช่วยเหลือการงานสาธารณะ เลี้ยงบิดามารดาจั่งซี้ เป็นคนเลี้ยงครอบครัวโดยสุจริตจั่งซี้ เขาบ่รักษาเอาเองดอก ก็เจ้าของนั่นแหละ ก็เท่ากันล่ะกับเจ้าของรักษาเจ้าของเองนั่นน่ะ แต่ว่าถ้ามันมีอันตรายเหนือนั่นขึ้นไป เขาก็มาของเขาเอง โดยบ่ต้องไปเอิ้น อยู่นี่บ่เคยเอิ้นจักเทื่อ มีแต่ด่า บ่มาก็ซ่างแม่มึงโลดแหล้ว ศักดิ์สิทธิ์แท้ก็คือพวกเฮาได้เฮ็ดเอาเอง นี่คำว่าศักดิ์สิทธิ์คือพวกเฮาเป็นผู้มีสิทธิ์ในการกระทำ เป็นผู้มีสิทธิ์ในสิ่งของที่ตัวเองกระทำมา บ่ได้แปลว่าเขาเสก บ่ได้แปลว่าเขาดลบันดาลให้ แล้วเอิ้นว่าศักดิ์สิทธิ์ ศักดิ์สิทธิ์เลยแปลว่า บุคคลที่กระทำการงานสิ่งใด บุคคลที่กระทำสิ่งใดตามโดยความสุจริต เกิดความสำเร็จขึ้นมา เลยเอิ้นว่าศักดิ์สิทธิ์ แปลว่าจั่งซั้นเด้ มันบ่ได้แปลว่าเสกอันนั้นนี่ให้ไผได้ นั่นแหละ เฮาก็เป็นสิ่งศักดิ์สิทธิ์ของเฮาเอง ก็คือตนแลเป็นที่พึ่งของตนนี่แหละ เฮ็ดอิหยังก็ซ่าง เฮาก็พึ่งเจ้าของเองนี่แหละ โดยบ่มีการเข้าไปทำร้ายเบียดเบียนไผ นั่นแหละ เฮาก็เป็นสิ่งศักดิ์สิทธิ์เอง เป็นผู้มีสิทธิ์ในการกระทำของเจ้าของเอง เป็นผู้มีสิทธิ์ในการได้รับการรักษาจากหลายๆอย่าง คือเฮา ถ้าเปรียบเทียบโดยบุคคล เฮาเป็นคนมีน้ำใจ มักช่วยเหลือผู้นั้น มักช่วยเหลือผู้นั้น ผู้นั้นผู้นี้ขาดนั่นขาดนี่ เข้าไปให้ความช่วยเหลือ ปกป้องคุ้มครอง แนะนำอิหยังก็แล้วแต่ นั่นแหละ เฮาก็เป็นบุคคลศักดิ์สิทธิ์นั่นแหละ ทีนี้ถ้าเกิดว่าเกิดเพศภัยอันตรายอหย่างต่างๆ มันนอกเหนือที่เฮาสิป้องกันได้ อื่นๆ คำว่าอื่นๆ นั่นน่ะ สิเป็นพวกเทพเทวดาอินทร์พรหมทั้งหลายก็ซ่าง เขาสิรักษาเอาเองดอก บุคคลที่มีศีลธรรม บุคคลที่มีคุณธรรม บ่จำเป็นต้องไปเอิ้นไผ มั่นใจในตนอยู่แล้ว บัดนี้คือคนคือกัน ชื่อเสียงของเฮาในการซ่อยเหลือบุคคลทางนั้นทางนี้ ผู้นั้น โอ้ ฮู้จักเพิ่นจั่งซั้นจั่งซี้ไป แต่เกิดว่ามันมีอันตราย คือบุคคลคือกัน เป็นคนอิจฉาริษยา หาวิธีกลั่นแกล้ง คนก็รักษาคนนั่นแหละ เป็นจั่งซั้น คือพวกเฮา บัดนี้บ่ว่าตั้งแต่คน แม้กระทั่งสัตว์ พวกหมาจั่งซี้ แม่นอยู่หม่องใดก็ซ่าง เฮาไปเอาข้าว เอาแนวกินให้มัน เอาอาหารให้มัน ให้เทื่อหนึ่งสองเทื่อมันก็จื่อแล้ว มันก็จื่อแล้ว มันก็รักษาเฮาเองนั่นแหละ เวลาเฮาหา เฮามีอันตราย สมมุติว่ามันมีงูตัวหนึ่งแล่นเข้ามาใกล้เฮา จักมันสิมากัดหรือบ่มากัด สมมุติว่าหมาตัวนั้นน่ะ มันเคยได้กินข้าวจากเฮาแล้ว มันก็แล่นลัดของมันเองนั่นแหละ บ่ได้เอิ้นมันเด้ล่ะ มันหังมา หมาก็คือกัน เทวดาอินทร์พรหมก็คือกัน บ่ได้เอิ้น มันมาเอง เป็นจั่งซั้น นี่คือเปรียบเทียบ ถ้าเฮาเป็นคนที่มีคุณธรรม ศีลธรรม เป็นผู้ประพฤติธรรม ในคำว่าประพฤติธรรมนี่ โดยสัมมาทิฏฐิ เลี้ยงบิดามารดาก็เอิ้นว่าประพฤติธรรม เทศนาสั่งสอนธรรมก็ประพฤติธรรม ท่องจำบทคำสอนของพุทธเจ้า เอิ้นว่าสาธยาย บ้านเฮาว่าสวดมนต์ ก็เอิ้นว่าประพฤติธรรม คอยแนะนำในสถานที่ที่มีการปฏิบัติธรรม ก็เอิ้นว่าประพฤติธรรม นั่นแหละ กุศลกรรมบถ มีทั้งเบิดในหั้นแล้ว บ่หาแต่ไปเอิ้นไผดอก มันก็มีจริงอยู่ มันเป็นตำแหน่ง อันพวกนี้ มันมีมาก่อน มันมีมาก่อนนั่นอีก คือตำแหน่งของว่าผู้ว่าจั่งซี้ล่ะ ผู้ว่า นายอำเภอ บอกว่าจั่งซี้ มันเป็นตำแหน่งซื่อๆ ดอกนั่นน่ะ บ่อยากให้เขาไปงมงายในว่าเขาสิเสกนั่นเสกนี่ มันเสกบ่ได้ดอก มันมีทาง เจ้าของนั่นเสกเอาเองโลด เสกสรรปั้นยอเจ้าของเอาเองตั๊ว เสกสรรปั้นแต่งเจ้าของเอาเองตั๊ว จั่งสิเป็นขึ้นมาได้ บ่มีผู้ใดได้มาโดยการที่ให้ผู้อื่นมาเสกให้ดอก มีตั้งแต่เจ้าของนั่นแหละ เป็นที่พึ่งของเจ้าของเอง แล้วก็คนที่ว่า คำถามสองก็คือ แต่ก่อนเคยภาวนาอยู่ แต่ว่าเดี๋ยวนี้ภาวนามันขาดหายไปห่างไปนานแล้ว หรือจับลมหายใจบ่ได้ แล้วก็เกิดการอิหยังวะ ว่าไปเขม่าท้องเอาเอง นั่นนี่เอาเอง เป็นธรรมดาละ เฮาเฮ็ดหา แบบใดก็ซ่าง อาการใด ความรู้สึกใดเกิดขึ้นก็ตาม หลักใหญ่คือลมหายใจเท่านั้น ลมหายใจ หายใจเข้าพุท หายใจออกโทอยู่เท่านั้น แล้วมันสิค่อยๆ เป็นไปของมันเองดอก อย่าเพิ่งคาดคะเนเอาโดยตั้งใจว่าให้มันเกิดแบบนั้น ให้เป็นแบบนี้ เอิ้นเฮ็ดหา มันจั่งสิมี เฮ็ดไปเรื่อยๆ เรื่อยๆ มันสิจับหลักของมันเองได้ แก้ยังไงบ่ต้องแก้ อยู่กับลมให้ได้ ในขณะที่นั่งนี่ หายใจเข้าพุท หายใจออกโท ให้อยู่กับลม อาการอื่นๆ มันสิเกิดขึ้นในระหว่างกาย บ่ว่าสิเป็นขากระตุก แขนกระตุก ไหล่กระตุก หลังกระตุก หรือมีอาการขนลุกก็ซ่าง ตัวนี้เป็นให้วางโดยว่าแค่รู้สึก แค่รู้สึกทางกาย เนี่ย ลมอย่างเดียว เฮ็ดอยู่หั่นซะก่อน สักวันหนึ่งมันสิจับจุดได้เองดอก การละแบบใดนั่นนะ อย่าเพิ่งไปถึงตรงนั้น จับจุดคำว่าอุเบกขาให้มันได้ซะก่อน อุเบกขาเวทนา จับจุดตัวนี้ ถ้าเฮาอยู่ในลมหายใจแล้ว มันก็อุเบกขาแล้วละ คืออย่าให้มันเคลื่อนออกจากลมหายใจ สำหรับคนนั่ง สำหรับคนยืน สำหรับคนนอน เวลานอนจั่งซี้ ก็ว่ามีจุดอิหยังนิ่มๆ หรือมีจุดอิหยังหนักๆ อยู่หน้าผาก จนว่านอนบ่ได้ อย่าไปใส่ใจจุดมันแหม ใส่ใจลมนี่ เดี๋ยวมันก็ตัดหลับของมันคราวเดียวเอง ให้มันมีแหน่จักหน่อยแหน่เลยเว้ย นิดๆ หน่อยๆ อิหยังก็ดี ให้มันมีแหน่ นั่นแหละ อาการปีติมันเกิดขึ้นน่ะ หรือว่าอุปกิเลสที่มันเกิดขึ้น มันสิเฮ็ดให้เฮาออกจากสมาธิ ออกจากความตั้งมั่นในความสงบ อันเป็นอุเบกขา อุเบกขานี่คือบ่มีอารมณ์เด้ บัดนี้มันเกิดความย้าน ความหวั่นเกรง ย้านอันตรายล่ะ คนก็ดี ย้านเจ้าของเป็นนั่นเป็นนี่ มันเลยออกไปหาเหตุผลนั่นนี่ขึ้นมาเป็นเครื่องประกอบ เนี่ย ที่ไหนได้ก็คือว่าเฮาถูกหลอก อุปะนี่คือมันอุบัติขึ้น กิเลส เพิ่นเลยรวมว่ากิเลสซะ มันเฮ็ดให้เฮาออกจากความตั้งมั่นใน สมาธิเลยเอิ้นอุปกิเลส 16 อย่าง ที่จริงมันหลายกว่านั้นอยู่ดอก หลายกว่า 16 แก้จั่งใดบ่ต้องแก้ดอก จับลมหายใจให้ได้ เดี๋ยวมันก็คลายของมันเอง มันคลายเอง อย่างพวกเฮาให้พยายามที่สิ ท่านนั่ง ลมหายใจนี่เป็นที่หนึ่งอยู่แล้ว คำบริกรรมเป็นที่สอง คำบริกรรมกับลมหายใจก็ควบคู่กันไปซะก่อน จุดอุณาโลมหรืออาการปีติที่มันเกิดขึ้นในระหว่างกลางหน้าผาก ให้อยู่ตรงนี้ให้มันได้ซะก่อน มันก็ละอยู่ในหั้นแล้ว ข่มภพข่มชาติก็ข่มอยู่ในหั้นแหละ ในขณะใดที่เฮาเป็นแบบนี้ มันเป็นอุเบกขาเวทนาแล้ว มันสิไหลเข้าสู่ความเป็นอุเบกขาทางปัญญาเลย ทางอารมณ์ความรู้สึกบ่มีพุ้นละ เริ่มต้นแรกให้เฮ็ดจั่งซี้ได้ซะก่อน มีความรู้สึกทางกาย เฮาสิเอาคำว่าอุเบกขาเวทนานี่ บัดนี้กายมันขนลุก กายมันขนลุก กายมันกระตุก อิหยังก็แล้วแต่นี่ นี่แหละ คนสิบ่อยู่กับอุเบกขาเวทนา คนสิเอาความคิดออกไปว่าแม่นหยังน้อคือเป็นแนวนี้ เลยเอิ้นว่าย้าน ย้านเจ้าของเป็นนั่นเป็นนี่ เฮ็ดหาเอา เฮ็ดหาไปเรื่อยๆ แต่ว่าหลักใหญ่คือเกิดหยังขึ้นก็ซ่างอยู่ในลมหายใจ ในการนั่ง ในการนอน ในการยืน ในการนิ่งๆ ประเภทท่านิ่ง ประเภทท่านิ่ง ประเภทท่าเดิน คำบริกรรมอย่าขาด ประเภทท่าเดิน ท่ากินข้าว หรือเฮ็ดอิหยังอยู่ก็ซ่าง คำบริกรรมอย่าขาด นี่เฮาต้องประคองมันไว้อยู่จั่งซี้ตลอด เดี๋ยวมันสิค่อยเป็นไปเอง จะเพิ่งถามเอาผล แล้วก็คนที่มันลืมล่ะ มันลืมมันหลายอยู่ จื่อบ่ได้ คำถามมันจื่อบ่ได้ กับบุคคลที่ว่าทำแท้งมีบาปมากบ่ ตัดออก ลืมสัญญาตัวนั้นให้ได้ ให้ลืมอดีตให้ได้ วิธีลืมอดีตก็คือลมหายใจกับคำบริกรรมนั่นแหละ ถ้าไปคิดมายามใดมันก็กังวลยามนั้น ก็บาปยามนั้นล่ะ บาปแปลว่ากังวลเร่าร้อนเด้ บาปนั่นน่ะ แปลว่าจั่งซี้ ถ้าเฮาคิดถึงปั๊บมันก็เป็นโลด นั่นก็บาปโลด 10 ปีก็คิดถึง 10 ปีก็เป็นคือเก่า ฉะนั้นพยายามคิดถึงคำบริกรรมเอาไว้ เอาคำบริกรรมนั่นแหละเป็นเครื่องแทนความคิด คิดอยู่ในความคิดเดียวนั่นแหละ พุทโธ พุทโธไป นั่นแหละเพิ่นก็เอิ้นว่าสตินั่นแหละ สติกับคำบริกรรมแนบกันไว้ตลอด สติคำบริกรรมนี่ มันสามารถเฮ็ดได้เบิดทุกกิริยาอาการ ยืนเดินนั่งนอนวิ่ง มุดน้ำ กินข้าว ทำงาน ขับรถ ได้เบิดเลย ได้เบิดทุกแบบ ฉะนั้นก็ว่าเป็นหยังจั่งให้จับคำบริกรรม ป้องกันการคิดนั่นแหละ คิดถึงอดีต ถ้าคิดถึงอดีตมันก็เป็นอนาคตทันทีแหละ ถ้ามันตายในอารมณ์ความรู้สึกนั้น ในอดีต มันก็เป็นอนาคตพับขึ้นมาทันทีเลย เพียงแต่ว่าเฮาบ่เข้าใจคำว่า ถ้าใจมันฆ่าตายในขณะนั้น ในขณะที่มีความรู้สึกกับสิ่งที่คิดถึงอยู่นั่นล่ะ ภพมันเกิดขึ้นแบบนั้น ฆ่าตายปั๊บมันก็ไปตามนั้น บัดนี้สิแยกอารมณ์เด้ อารมณ์โลภ อารมณ์โกรธ อารมณ์หลงเด้ นี่แยกอารมณ์เด้ เป็นตัวแบ่งภพบัดนี้ แบ่งว่าไปไส อารมณ์โลภก็เปรตโลดแล้ว อารมณ์โกรธเด้นรกโลดแล้ว อารมณ์หลงก็อยู่ในเดรัจฉานนั่นแหละ วิตกวิจารไป อสุรกาย ได้ร่างกายบ่สวยงามนั่นแหละ ถ้าอารมณ์เป็นบุญเด้ คิดถึงพระพุทธรูปบ่ คิดถึงพระสงฆ์องค์ใดที่เฮาเคารพ มีความปลื้มปีติขึ้นมา ถ้าตายในอารมณ์นั้น ความรู้สึกนั้นก็ไปสวรรค์ ผู้ใดจับจุดอุณาโลมได้ เอิ้นว่าเพ่งอยู่ในฌานอันใดอันหนึ่ง มีอาการปีติเป็นเครื่องยืนยัน ก็พรหมเท่านั้นล่ะ ไปจั่งซั้น เกิดคือกัน ทั้งเกิดสูง และที่เฮาได้ยินได้ฟังธรรมอยู่แล้ว อันนี้แหละ คำว่าสุตตมยปัญญาบ่เคยสูญหายไปไสเด้ มันตายไปเป็นหมู่เทวดาแล้วก็ซ่าง ในกลุ่มของเทวดาเอง เวลาคุยกันแสดงธรรมซึ่งกันและกัน จั่งซี้บรรลุธรรมได้ หรือว่ามีพระอรหันตเจ้าผู้ทรงฤทธิ์ขึ้นไปแสดงธรรมจั่งซี้ ก็สามารถบรรลุธรรมได้ แม้บ่บรรลุในขณะนั้นคราวนั้น มีพระพุทธเจ้าองค์ใดองค์หนึ่งตรัสรู้ขึ้นมาเทศนาธรรม มาจักรอบเดียวเท่านั้น บรรลุเลยก็มี นั่นแหละ จั่งว่าเฮาไปเป็นเทวดาหรือพรหมนะ เทวดากับพรหมก็อันเดียวกันนั่นแหละ เพียงแต่ว่าตายโดยกำลังจิตที่บ่คือกัน เทวดานึกถึงทาน นึกถึงศีล นึกถึงคำบริกรรมภาวนา นึกถึงพระพุทธธรรมสงฆ์ นึกถึงสิ่งที่ของได้สร้างก่อสร้างไว้ จั่งซี้ อย่างเช่น นึกถึงพระเจดีย์ คืออีนางน้อยมันนึกถึงพระเจดีย์ จั่งซี้มันก็ตายไปสวรรค์ชั้นดาวดึงส์ อีน้อยๆนั่นน่ะ มันไปเลี้ยงงัว งูกัดมันตาย มันได้ดอกไม้ ใจมันอยู่พระเจดีย์ มันจะไปบูชาพระ จั่งซี้ หรืออีกตัวอย่างหนึ่ง กับที่ว่า คนใกล้ตายควรแนะนำแบบใด ก็ถามมาเรื่อยอยู่ เปิดธรรมะให้ฟัง ผู้ใดมักบทสวดแบบบาลี แบบเอวัมเม สุตัง เอกัง สมยัง เปิดให้ฟังแบบนั้น ผู้ใดมักแบบธรรมะบรรยาย สาธยาย แสดงธรรม เอิ้นว่าแสดงธรรม ก็เปิดแบบนั้น อะไรจั่งว่า ถ้าเขาบ่ได้มีใจมาทางศาสนาพุทธแน่ ธรรมะแน่น่ะ อย่าไปเปิดเด้ มันสิสูน มันสิด่า มันสิลงหนักกว่าเก่า อย่าไปเปิด อย่าเอาไปให้เบิ่ง มันมีแล้วเด้ มันเคยเห็นแล้วเด้ คือว่าเอารูปหลวงตาไปให้สิ เอามาหยังภาษาคนตาย บ่ มันว่าเบิ่งดูหั่นน่ะ มันเว้าคราวเดียวมันสูนขึ้น เอาหนี เอาหนี มันถีบถิ่มซ้ำเด้ ตายซ้ำ เบิ่งดู อารมณ์จิตสุดท้ายมันสิไปไสวะ เนี่ย มันบ่แม่นธรรมดาเด้ เฮาต้องเบิ่งนำ เบิ่งญาติเฮานำ ว่าเขาเป็นคนนิสัยแบบใด มันมี เอานี่เจ้าจับภาพพระไว้เด้อ พุทโธไว้เด้อ เอาเบิ่งรูปหลวงปู่ไว้เด้อ ซั่น เอ้ย เอามาหยังภาษาคนตาย ว่าซั่น เบิ่งดูนะ มันฟาดถิ่มแหม คราวเดียวมันก็ซักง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 ักเข้า โอ้ย กูอยากลงเอาขวานบักใหญ่ลงไปฟันมึงต่อเด้ ว่ะ นรกมันไหม้ บ่พอใจเฮานี่ นั่นแหละ มันเป็นจั่งซั้น นิมนต์พระสงฆ์ไปสวดก็ได้ นิมนต์พระสงฆ์ไปเทศน์ ไปแสดงธรรมให้ฟังก็ได้ ในสมัยพุทธกาลนั่น คืออนาถปิณฑิกะเศรษฐีกับพระพุทธเจ้าไป กับพระอานนท์นะ ไปแสดงธรรมเรื่องนั้นเรื่องนี้ เรื่องอายตนะนั่นแหละ ตา หู จมูก ลิ้น กาย อันเป็นของเฮาบ่ บ่เป็น อันนั้นเป็นบ่ บ่เป็น นี่ไปเรื่อยๆ นะ เพราะแต่เพิ่นตกกระแสธรรมอันหนึ่ง มันก็ตื่นขึ้น หมายถึงเพิ่นขาดจากความยึดมั่นถือมั่นของเพิ่นนั่นแหละ บรรลุธรรม มันก็ลุกก้องแก้งขึ้นมากราบพุทธเจ้า ค่อยๆ นอนลง ค่อยๆ หลับตาลง ตาย เขาเจ้าว่าเพิ่นเป็นโสดาบัน มันบ่แม่นแล้ว ไปเลย นั่นตำรา แล้วก็อีกผู้หนึ่งก็คือว่าธัมมิกะอุบาสก ธัมมิกะอุบาสกนี่ก็ ลาวเป็นคนมักเฮ็ดนำวัดนำวาในการให้ทาน รักษาศีล สวดมนต์ภาวนานั่นแหละ ลาวป่วย เลยบอกให้ลูก ลูกก็ไปนิมนต์พระมา พระก็สวด พระก็สาธยายธรรมคำสอนพุทธเจ้านั่นแหละ อาจจะเป็นธรรมจักร หรือบทกุศลาก็บ่ฮู้ละ อย่างตอนนั้นสวดไปสวดไปบัดนี้ หมู่เทพเทวดาทั้งหกชั้นน่ะ หัวหน้าเทวดานั่นน่ะ เขาเอารถทิพย์จอดเรียงใส่ลายไปตามอากาศนะ บอก "คุณพ่อมาอยู่กับผม คุณพ่อมาอยู่กับผม" ควักมือเอานะ แล้วคันนอนพนมมือฟังอยู่ แล้วยกมือขึ้น "หยุด หยุด หยุด เดี๋ยว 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 หยุด หยุด หยุด" ว่าซั่น ทางพระนี่เข้าใจว่าให้เซาติ พากันลุกเมือวัดแล้ว ทางมืนตา "เอ้า พระไปไสแล้ว" มืนตาขึ้นมา "เอ้า ก็คุณพ่อบอกว่าให้หยุด ก็หยุดตั๊ว" ว่าซั่น ลูกสาวว่า "เอ้า บ่ได้บอกให้พวกนี้ เดี๋ยวให้ฟังเทศน์จบก่อน บอกพวกนั้น" ว่าซั่น ทางลูกชายลูกสาวก็เข้าใจว่าพ่อกูเป็นบ้าแล้ว ไปวัดดูหลายจนว่าเป็นบ้า บ้าวัด รู้จักบ่ บ้าวัด คือคนซุมื้อเว้าหั่นแหละ บ้าวัด มักพระ รู้จักบ่ เป็นจั่งซั้น ทีนี้ก็บ่แม่น เว้ากับพวกเขานั้น ไปนิมนต์พระมาอีกนะ ก็ไปนิมนต์มาอีกเที่ยวที่สองเด้ เที่ยวที่สองก็สวดไปอีก รถทิพย์มันจ่อเข้ามาใกล้กว่าเก่าบัดนี้ "หยุด หยุด หยุด อย่าพึ่ง อย่าพึ่ง" นะ ความหมายเพิ่น เพิ่นเว้าออกปากเว้า เพิ่นใช้ความคิดเว้ากับเทวดา ให้ฟังธรรมแล้วซะก่อนเด้อ ยกมือยกจั่งซี้ พระก็ไปอีกแล้วบัด นิมนต์มาอีกรอบสามพุ้นละ บ่ทันได้นั่นซ้ำ ก็เลยไปพุ้นละ สวรรค์ชั้นดาวดึงส์ พระบ่ทันมาฮอดซ้ำ ตายก่อน แต่ว่าก่อนที่สิตายว่าจั่งซี้ดอก พ่อบ่ได้เป็นบ้า บอกกับลูก พ่อได้บอกให้พวกกัน เทวดาชั้นนั้นชั้นนั้นที่เขาเอารถทิพย์มารับพ่อ โอ้ย แนวจั่งซั้นก็สิไปเว้าให้คนฟังได้บ่ ไผสิไปพิสูจน์ได้ ก็เลยว่า กะซั้นเอาดอกไม้มา ดอกไม้เป็นพวงมาลัยห้อยมา เอา โยนขึ้นไปเบิ่งเด้อ ให้โยน โยน โยนขึ้นไป พอดีมันไปเกาะอยู่หงอนรถทิพย์นั่นนะ ก็เลยตายไปนำรถทิพย์คันนั้นซ้ำ เลยไปได้สวรรค์แค่ว่าดาวดึงส์ เฮ็ดบุญบักหลายก็เลย ที่จริงเลือกได้ทั้งหกชั้นนั่นเด้ นั่นเห็นบ่หั่น เลยตายซ้ำ จิตติดตัวนั้นแม่นบ่ ก็ไปหม่องหั่นแหละ ดาวดึงส์ ไปเป็นลูกน้องบริวารพระอินทร์นั่นแหละ แล้วพระอินทร์มี ท้าวเวสสุวรรณมี ธตรัฐะมี กุเวรมี สัพพยาปุตตะมี มีอยู่ แต่ว่าเขาสิรักษาไผล่ะ รักษาผู้ประพฤติธรรม ที่หนึ่ง คำว่าประพฤติธรรมน่ะ ก็มีการบำรุงเลี้ยงบิดามารดาก็แม่น เป็นคนมักช่วยเหลือ สวดมนต์ หลายๆ อย่างในหั่นแหละ ไปเบิ่งเอา ส่ำนี้ แล้วแต่ว่าแต่ละคน แต่ละคน อย่าไปเข้าใจว่าสิมีสิ่งใดสิ่งหนึ่งมาเสกดลบันดาลอันนั้นนี่ให้เฮาได้เด้อ ให้เบิ่งกับชีวิตจริง ประสบการณ์จริงของเจ้าของโลดนะ เจ้าของเฮ็ดเอาเบิด แล่นไปพุ้นแล่นไปพี้ก็เจ้าของได้ไปหั่นน่ะ แต่ธรรมทั้งหลายมันเกิดแค่เหตุ สิได้หรือสิเสียก็เกิดจากเหตุของเจ้าของเอง คือเจ้าของละเหตุก็เลย บ่แม่นไผเด้ อันนั้นให้พากันเข้าใจ เอา พอ สาธุ